各位小朋友同家长，今日呢我就想介绍一个呢禅晓话俾大家喎。你又可以準備一支 HB 的鉛筆，如果你平時上堂有學這個的即畫一些素描都會用到的 HB。 另外一支呢，知不知道是什麼來的？哦，原來我叫紙筆。紙筆的功能呢就是幫我們呢，在我們呢是上陰影的時候呢就可以呢幫我們推開的，將一些顏色呢很簡單幾樣東西啦，就齊全了。我就畫一個呢，好像用一點啦，畫一個小小的格，是不是很容易呢？將它呢 join together 呢，就好像一個正方形一樣。上面我就利用我們之01的針筆，就畫這個 Lipper 流水。可以呢，首先畫一個，是不是一個圓圈？很易畫呢，是不是？在 Lipper 的這個大圓圈隔離，我們可以畫一些小的，跟著呢要再轉動張紙，可以再畫一些小的啦。咁就畫咗呢行啦，咁然後喺呢行我哋又再畫喎，有啲大有啲細先靚噶嘛，係咪啊？如果咧你同一個形狀咧就唔得噶啦，就麻麻地啊。我哋可以咧唔同嘅 size 嚇，咁去畫嗰時候，我哋可以轉動張紙啦。因為轉動嗰時候咧，你又可以 exercise 下隻手喎。因為大家咧可能成日都喺屋企，可能已經即係好少喐動啦，係咪啊？咁啊，喐動下隻手，同等我哋可以靈活一下啦。咁又點咧？咁可以利用一啲線啦，我哋就將啲波波咧就連接咗佢。首先我就好像揀這條，將這些波波連接了，是不是好像一條呢，好像有些水一樣，像不像有些流水的，是不是？你可以細細力，不用太大，如果太大呢就將它連接了，好像動動，是不是？然後呢好，咁咧唔係就咁就算噶喎，咁我哋可以喺中間咧呢啲位置咧，再用一啲線咧，咁樣載佢，係啦，喂，喺度喐動緊啊，似唔似喐動緊啊？有冇觀察過啲水啊？啲水係點噶？它不會靜止的嘛，它會動動的嘛，是不是？有些波浪啊，這樣。好啦，那我們呢就初步就畫好了。那我們不要浪費了這支素描筆，那我們可以呢在這些的圈圈裡頭呢附近呢就打一點點陰影給他們，是不是？一等他們更加可以突出一點啦，好像有個感覺在這裡這樣。大家呢畫的時候呢就不用呢做這個陰影，不需要呢啊揸死曬支筆，要放鬆個手腕啊，輕輕是輕力這樣去整啊，可以喐下張紙啦，喐動佢啊，咁咧我哋都可以咧利用頭先我介紹個紙筆啦，喺我哋附近咧可以幫我推一推啲顏色，咁咧等咧佢又可以均勻啲啦，周圍有啲唔同嘅層次感喺度啊，係嘛？即係有深，亦都有淺啲嘅，咁睇落嚟咧個動感咧就更加
好啦，視覺效果咧就會更加即係出嚟啊，係嘛？係咪好易做咧？嗱，呢個咧任何人都做得嘅喎，甚至一啲親子活動都得嘅喎。咁我寫低咧，呢個叫流水，好唔好啊？流水，因為英文咧有一個叫名叫 Lipa， 咁就由一個叫做 Rick Roberts 嘅禪曉導師咧。